머무르지 않고 흐른다. 제5장 흐르는 물의 끝. 해가 서쪽으로 기울기 시작했다. 무지는 마침내 북쪽 성의 모습을 볼 수 있었다. 웅장한 성벽이 석양빛에 물들어 있었다. 그곳에서 그의 15년 복수가 마침내 끝날 것이다. 무지는 성벽 아래에 서서 잠시 그곳을 바라보았다. 성 내부에서는 연회가 벌어지고 있는 듯했다. 음악 소리와 웃음소리가 성벽을 넘어 흘러나왔다. 서하. 무진의 입술이 미세하게 움직였다. 그의 약혼녀의 이름을 부르는 순간 그의 눈에 잠시 슬픔의 그림자가 어렸다. 하지만 그것은 금방 사라졌다. 무진의 눈에 다시 차가운 결의가 깃들었다. 그는 성벽을 향해 걸어갔다. 경비병들은 무진을 발견하자마자 긴장했다. 그들은 이미 흥랑 부대가 전멸했다는 소식을 들었을 것이다. 멈춰라. 누구냐? 경비병의 외침이 들렸다. 무진은 대답 대신 검을 뽑았다. 그의 움직임은 여전히 물처럼 부드러웠지만 그 결과는 폭풍처럼 파괴적이었다. 물 한 개. 무진의 몸이 희미해졌다. 마치 안개처럼 그의 형체가 흐려지더니 순간 여러 곳에서 동시에 나타난 듯했다. 경비병들은 혼란에 빠졌고 무진의 검은 그 틈을 노려 여러 명을 쓰러뜨렸다. 경보가 울렸다. 성 전체가 순식간에 긴장 상태로 돌입했다. 하지만 무진은 이미 성벽을 넘어 안으로 침투하고 있었다. 물방울 밟기. 무진의 발이 공중에서 마치 무언가를 딛고 있는 듯한 움직임을 보였다. 그는 공중에서 마치 계단을 오르듯 높이 뛰어올라 성벽 위로 올라섰다. 경비병들이 그를 에워쌌지만 무진에게 그들은 장애물에 불과했다. 그의 검이 원을 그리며 움직였고 경비병들은 하나둘 쓰러져 갔다. 무진은 중앙연회장을 향해 달려갔다. 그곳에 황제가 있을 것이다. 연회장 앞에는 황실 근위대가 늘어서 있었다. 그들은 무진의 등장에 즉시 반응했지만 그의 속도를 따라잡기에는 역부족이었다. 강의 흐름. 무진의 몸이 물처럼 근위대 사이를 흘러갔다. 그의 검은 빛나는 물줄기처럼 움직였고 근위대원들은 마치 파도에 휩쓸리듯 쓰러져 갔다. 마침내 무진은 연회장의 문을 열었다. 화려한 장식과 음식이 가득한 테이블, 그리고 중앙의 왕좌에 앉아있는 노인. 15년이 흘렀지만 무진은 즉시 그를 알아보았다. 황제였다. 무진이 들어서자 연회장은 순식간에 정적에 휩싸였다. 모든 시선이 피로 젖은 검을 든 무진에게 쏠렸다. 귀족들과 신하들이 공포에 질려 뒤로 물러섰다. 황제는 천천히 일어섰다. 그의 얼굴은 15년이라는 세월의 흔적으로 가득했지만 그 눈빛만은 여전히 날카로웠다. 무진. 황제의 목소리는 나이 들었지만 여전히 권위가 실려 있었다. 15년 만이구나. 무진은 천천히 걸음을 옮겼다. 연회장 안의 근위병들이 즉시 그를 막아섰지만 황제가 손을 들어 그들을 제지했다. 기다리고 있었다. 황제가 말했다. 내가 언젠가는 나타날 것을 알고 있었지. 무진의 눈이 차갑게 빛났다. 제 가족과 서하의 죽음에 책임을 지실 시간입니다. 황제는 한숨을 내쉬었다. 충성과 배신 사이의 선택은 항상 어렵다. 너는 선택했고 나도 그랬을 뿐이다. 무고한 사람들의 죽음을 선택이라 부르시나요? 무진의 목소리에는 처음으로 감정이 실렸다. 황제의 눈에 피로한 빛이 감돌았다. 제국을 위한 결정이었다. 개인적인 감정은 없었다. 그렇다면 저의 결정도 마찬가지입니다. 무진의 손에 쥐어진 검이 더욱 단단해졌다. 개인적인 감정은 없습니다. 오직 정의를 위한 행동일 뿐. 그때 연회장 한쪽에서 움직임이 감지되었다. 젊은 여성이 황제의 옆으로 다가섰다. 그녀의 얼굴에는 두려움과 결의가 함께 있었다. 아버지. 그녀가 황제를 부르며 말했다. 무진의 눈이 그녀에게 향했다.
그녀는 분명 황제의 딸일 것이다. 그가 복수를 위해 15년을 보내는 동안 황제는 가족과 함께 평화로운 시간을 보냈던 것이다. 갑자기 무진의 마음에 동요가 일었다. 그는 자신의 가족을 잃고 황제에게 복수하러 왔지만 지금 그가 하려는 일은 또 다른 가족을 파괴하는 것이었다. 물러나십시오, 공주님. 무진의 목소리는 부드러웠다. 공주는 고개를 저었다. 아버지를 해치려면 먼저 저를 죽여야 할 거예요. 무진의 눈에 혼란이 어렸다. 그는 15년 동안 오직 복수만을 생각하며 살아왔다. 하지만 지금 그의 앞에 선 공주의 모습은 그에게 망설임을 가져왔다. 황제가 천천히 말했다. 나의 죄는 나의 것이다. 다른 이들을 끌어들이지 마라. 공주가 단호하게 말했다. 아버지, 물러나세요. 제가 처리하겠습니다. 놀랍게도 공주는 연회장 바닥에 놓인 검을 집어들었다. 그녀의 자세는 숙련된 검사의 그것이었다. 성진의 딸이군요. 무진이 말했다. 성진은 한때 무진과 함께 황실 근위대에서 복무했던 동료였다. 아버지에게 검술을 배웠어요. 공주가 대답했다. 그리고 당신에 대한 이야기도 들었습니다. 무진 대장님. 무진의 표정이 미세하게 흔들렸다. 물러나십시오. 당신과는 싸우고 싶지 않습니다. 공주는 결연한 표정으로 말했다. 제 아버지는 잘못을 저질렀을지 모릅니다. 하지만 그것이 당신에게 또 다른 무고한 사람을 해칠 권리를 주지는 않습니다. 무진은 잠시 침묵했다. 그녀의 말은 무진 자신이 한때 믿었던 가치였다. 정에 없는 복수는 또 다른 불의일 뿐이라는. 그때 황제가 갑자기 칼을 뽑아들었다. 그의 움직임은 나이에 비해 놀라울 정도로 날카로웠다. 이건 나와 무진 사이의 일이다. 황제가 말했다. 물러나라, 딸아. 공주는 망설였지만 결국 한 걸음 물러섰다. 황제와 무진은 서로를 마주 보았다. 15년의 증오와 슬픔이 그 공간을 가득 채웠다. 시작하지, 황제가 말했다. 무진은 천천히 자세를 잡았다. 물의 길. 두 사람의 검이 부딪혔다. 불꽃이 튀었고 금속 부딪히는 소리가 연회장을 가득 채웠다. 황제의 나이에도 불구하고 그의 검술은 여전히 날카로웠다. 그는 한때 제국에서 가장 뛰어난 검사였다. 무진의 움직임은 물처럼 유연했다. 그의 검은 마치 살아있는 생명체처럼 움직였고 황제를 압박했다. 파도 치기. 무진의 검이 연속적으로 황제를 공격했다. 황제는 간신히 방어했지만 그의 호흡이 점점 거칠어졌다. 너는 역시 뛰어나구나. 황제가 숨을 헐떡이며 말했다. 무진은 대답하지 않았다. 그의 공격은 계속되었고 황제는 점점 더 방어하기 힘들어했다. 마침내 무진의 검이 황제의 검을 쳐냈다. 황제의 검이 날아가 바닥에 떨어졌다. 무진의 검끝이 황제의 목을 겨눴다. 연회장은 정막에 휩싸였다. 모든 이들의 시선이 그 장면에 고정되었다. 끝입니다. 폐하. 무진의 목소리는 고요했다. 황제는 무진의 눈을 똑바로 바라보았다. 그래, 끝이다. 내 복수를 완성해라. 무진의 손이 미세하게 떨렸다. 15년 동안 그가 꿈꿔왔던 순간이 마침내 왔다. 하지만 지금 그 순간에 무진은 망설였다. 아버지, 공주의 절박한 외침이 들렸다. 무진의 눈에 서하의 모습이 스쳐 지나갔다. 그녀라면 무진이 지금 무엇을 하려는지 어떻게 생각할까? 그녀는 무진의 복수를 원했을까? 아니면 용서를 원했을까? 무진의 검이 천천히 내려왔다. 저는... 무진의 목소리가 흔들렸다. 저는 복수를 위해 15년을 살았습니다. 하지만 지금 이 순간에 깨달았습니다. 복수는 제 상처를 치유하지 못합니다. 황제의 눈에 놀라움이 어렸다. 무진.
무지는 천천히 검을 칼집에 넣었다. 폐하께서 저에게서 빼앗아간 것들은 영원히 돌아오지 않을 것입니다. 하지만 제가 폐하의 목숨을 빼앗는다고 해서 그것들이 돌아오는 것도 아닙니다. 황제는 말없이 무진을 바라보았다. 제 가족과 서한은 이미 죽었습니다. 하지만 그들의 기억은 제 안에 살아있습니다. 무진의 목소리가 차분해졌다. 그들은 제가 또 다른 불의를 저지르는 것을 원하지 않을 것입니다. 공주가 천천히 아버지 곁으로 다가섰다. 그녀의 눈에는 감사의 빛이 어려 있었다. 무진은 황제를 향해 마지막으로 말했다. 저는 이제 떠납니다. 다시는 만나지 않을 것입니다. 그가 돌아서려는 순간 황제의 목소리가 들렸다. 무진, 잠깐. 무진이 멈춰서서 뒤를 돌아보았다. 황제의 얼굴에는 깊은 후회의 그림자가 어려 있었다. 내가 잘못했다. 내 가족과 서하에게, 그리고 너에게. 무진은 잠시 말이 없었다. 15년 동안 그가 듣고 싶었던 말이었다. 하지만 지금 그 말이 그에게 어떤 의미가 있을까? 고맙습니다. 폐하, 무진이 마침내 말했다. 하지만 이제는 너무 늦었습니다. 황제는 천천히 고개를 끄덕였다. 그래도 알았으면 한다. 내가 매일 후회하고 있다는 것을. 무진은 아무 말 없이 고개를 숙였다. 그리고 연회장을 나섰다. 밖은 이미 어두워져 있었다. 별들이 하늘을 수놓고 있었고 달빛이 대지를 비추고 있었다. 무진은 성을 벗어나 언덕 위에 서서 밤하늘을 바라보았다. 서하. 그가 작게 속삭였다. 이제 나도 흐르는 물처럼 살아갈 수 있을까? 바람이 불어와 그의 머리카락을 흩뜨렸다. 마치 누군가의 손길처럼 부드럽게. 무진은 천천히 발걸음을 옮겼다. 그의 뒤로 북쪽 성의 불빛이 점점 작아졌다. 그리고 그의 앞에는 무한한 밤하늘과 새로운 여정이 펼쳐져 있었다. 머무르지 않고 흐른다. 그의 입술 사이로 작은 속삭임이 새어나왔다. 그의 발자국은 아무도 모르게 대지 위에 잠시 머물다 사라졌다. 마치 강물이 바다로 흘러가듯이.